ស្រួលក្នុងការជួញដូរទំនិញអាជីវកម្មអនឡាញបានចាប់ផ្ដើមពេញនិយមនៅtrongទសវត្សរ៍1990នៅពេលដែលអ៊ីនធឺណិតបានក្លាយជាឧបករណ៍ដ៏សំខាន់សម្រាប់ធ្វើពាណិជ្ជកម្មក្រុមហ៊ុនធំៗដូចជា Amazon បានជំរុញឲ្យមានការផ្លាស់ប្ដូរទៅរកពាណិជ្ជកម្មតាមអនឡាញដើម្បីជាភាពងាយស្រួលក្នុងការលក់ដូរទំនិញសម្រាប់អតិថិជនសប្តាហ៍អាជីវកម្មអនឡាញគ្របដណ្ដប់លើគ្រប់វិស័យចាប់ផ្ដើមពីហាងទូទៅរហូតដល់ហាងធំៗដូចជា Amazon, Shopify ឬ Logistics ផ្សេងៗដែលចាប់ផ្ដើមពីការលក់ទំនិញក្នុងស្រុករហូតដល់លក់ទំនិញក្រៅស្រុកសម្រាប់ដល់បាត់ទូទៅសួស្តីអ្នកទាំងខ្ញុំក៏ជាជំរាបសួរគ្រូខ្ញុំបានឈ្មោះសៀតសុជាតិខ្ញុំមកពីក្រុមទី7ខ្ញុំមកបកស្រាយនៅដំណើរការរបស់ខ្ញុំវិញនៅក្នុងនេះមានបុគ្គលជំនាញទី1គឺជាការជ្រើសរើសគំរូអាជីវកម្មការជ្រើសរើសគំរូអាជីវកម្មនេះយើងមានច្រើនតែខ្ញុំលើកយកតែមួយដូចគ្នាខ្ញុំយក e-commerce នេះគឺជាការលើកលក់ផលិតផលតាមរយៈអនឡាញឧទាហរណ៍ដូចជាការលក់សម្លៀកបំពាក់ការលក់សម្ភារៈប្រើប្រាស់អីហ្នឹងជាសិទ្ធិជាការលក់តាមអនឡាញរបស់យើងទី2គឺ subscription service គឺជាការលក់ផលិតផលតាមរយៈការជាវដោយមានតាមដូចជា Netflix ជា Netflix Prime ហ្នឹងសិទ្ធិការជាវដូចជារឿងធ្វើរឿងនេះហ្នឹងសិទ្ធិការជាវរឿងក្នុងអស់ទី3គឺជា digital product ហ្នឹងគឺជាការលក់ផលិតផល digital ដូចជាយើងលក់នៅតាម e-book ហើយនឹង platform ផ្សេងទី4គឺ service គឺជាការផ្ដល់សេវាកម្មតាមរយៈការប្រឹក្សាដូចជានិយាយប្រឹក្សាពីជំនួយការប្រឹក្សាពីមតិយោបល់ផ្សេងជំនាញបន្ទាប់គឺជាការបង្កើតវត្តមានតាមអនឡាញក្រោយពីយើងជ្រើសរើសគំរូអាជីវកម្មហើយយើងត្រូវធ្វើការបង្កើតវត្តមានវាតាមអនឡាញយើងបង្កើតតាម website ហ្នឹងយើងអាចប្រើ template ដោយ free ច្រើននៅក្នុង website ដូចជា WordPress, Wix ហើយនិង Shopify ទី2 product selling platform អាហ្នឹងយើងមិនបាច់ចាំបាច់បង្កើត website ខ្លួនឯងទេយើងគ្រាន់តែយកទៅលក់នៅក្នុង website មួយពេលទៅវាស្រួលយើងមិនចាំបាច់បង្កើតវាមានដូចជា Amazon, Alibaba ឬក៏ EC ជាដើមទី3គឺ social media បច្ចុប្បន្នយើងឃើញថាយើងមានដូចជា Facebook, TikTok ក៏ដូចជា Instagram ហ្នឹងទីច្រើនយើងទិញលក់ផលតាមនោះគឺជំនាញបន្ទាប់គឺជាការទូទាត់និងការដឹកជញ្ជូនការទូទាត់យើងអាចទូទាត់តាមរយៈវិសាការ PayPal ក៏ដូចជាយើងអាចកែតាម Mastercard ហើយនៅក្នុងស្រុកយើងក៏មានដូចជា FA, AC ឬក៏ Wing ឯជាដើមចំពោះ logistics គឺជាការដឹកជញ្ជូនយើងអាចដឹកជញ្ជូនតាមផ្លូវគោកផ្លូវទឹកឬជាផ្លូវអាកាសហើយក្នុងស្រុកយើងក៏មានក្រុមហ៊ុនយើងច្រើនដែរមានដូចជា Grab ឬក៏តាមណាវិញហ្នឹងអាហ្នឹងយើងដឹកជញ្ជូនតាមហ្នឹងទៅវាងាយស្រួលហើយក៏មានសុវត្ថិភាពដែរជំនាញបន្ទាប់គឺជាការផ្សព្វផ្សាយនិងការទាក់ទាញដល់អតិថិជនយើងអាចប្រើតាម SEO ដែលហៅពីពេញនិយាយគឺ Search Engine Optimization អាហ្នឹងពេលដែលយើងលក់ផលិតផលនៅក្នុង Google អីហ្នឹងយើងមិនចាំបាច់ប្រើវាវែងឆ្ងាយទេឧទាហរណ៍បើយើងលក់បើជើងយើងគាត់ថាលក់បើជើងបរិបមានគុណភាពអីចឹងទៅអាហ្នឹងពេលដែលគេ search ទៅវាស្រួលទី2គឺ social media advertising អាហ្នឹងយើងធ្វើការផុស ad នៅតាម Facebook, TikTok ក៏ដូចជា YouTube អីហ្នឹងអាហ្នឹងយើងផុស reel ទៅវាអាចគេ search មើលឃើញវាគ្រាន់តែបុកវាទៅបានហើយចំណុចចុងក្រោយគឺ customer engagement អាហ្នឹងយើងធ្វើការឧទាហរណ៍យើងភ្ញៀវគាត់ឆាតតាម Facebook យើងធ្វើការតបឆាតភ្ញៀវឲ្យលឿនហើយយើងមិនបាច់ចាំឲ្យវែងឆ្ងាយទេយើងគ្រាន់តែយកចំណុចចូលតាមហើយយើងព្យាយាមធ្វើការជូនប្រព័ន្ធភ្ញៀវដូចជាមានការ discount ឬមួយក៏មានការចាប់រង្វាន់អីជាដើមចំណុចរបស់ខ្ញុំគឺដល់ហើយសូមបន្តឲ្យគ្រូចូលជាដំបូងខ្ញុំសូមជម្រាបសួរលោកគ្រូនិងមេអ្នកទាំងអស់គ្នាខ្ញុំមកប
อดไล่น่าจะมาเป็นต้นคือยังhọ để lên lái vì thành ra có cái gì gọi giờ cháu khi trong bên con nên trong thành phố nên là nói cái chỉ có cam cháu nó không biết cùng luôn giống như mình lên tờ lơ ăn một cơm không ăn ní nên ở luôn cầm đây để cho anh mong lên rồi hai mươi tiết cứ cứ đi mi là anh để anh ăn đi mi coi chị online thì mình không đái cái kia về con là anh được thêm phần về con là cao luôn cháu nó không lý nên là còn kể cho chị là tốt cho cô ăn một số online thì phải nhớ không là cao và có con ăn cao trên cao mà ta lên ha không cả này nó con ăn cao ở lên to thì cây nó ăn và cao ở cái hai đồng cô hai mũi bọc quát cô ca ở luôn tầm đánh ở luôn lỡ ăn trồng vàng chẳng hay cho thôi ra ăn một số tương lên tầm lên cho trời luôn rồi mình ông lỡ chẳng hai cho nó mũi tiết cứ cho có đọc tiếp theo đọc tiếp theo nhắc mang lên ha nè luôn lắm con ăn ở cô ca đã luôn lơ ở Amazon nắng đời có âm nhân ở tụi mình hôm nay của con thì chắc không cả này nắng đời thân vào miền ở trên chốn con ở thua ca chia tính đây nắng ở con đừng thua ca ở về từ ra từ nhạc cột công rồi còn được vài nhớ ha ở miền tây nguyên dần tới là mai ở nhạc cột công đó con ở đất trên địa bàn nắng từ có ở đó thì trường cháu ca này nắng con ăn chừng này ra thì ca luôn khi được có đi nha con muối hay là lưu để chung muối dây là này thì khi chẳng còn ăn được càng này hay chừng này bị to thì cứ ca đo cam bị khí khi để em mà để thì anh đây thôi cam bị thi nắng dân ăn ở nhà tập sai nắng con một cái được lực thì được ca bỏ con ngày thì là tập kho với nắng thấy lúc đây đây nên lại trôi tụi mơ tam được dạ ca đặt tam description nó khổ năng ấy trắng con ai này từ tôi ban ở fra cầm ra thì nên nhiệt 20 tiết cứ vậy thì cà phê mạnh nên đó là nông ăn một số cứ nghe được chưa má vì sáng còn master ca nông cả này nó còn nghe nó ăn để thay sprite nhưng nghĩa là vậy thì ca ở thêm mình nuôi nắng 20 tiết cứ kẹo qua là nhà tình dù bán lên tha phải chụp bón tay khác nhà đi trong khác ở trong bên này đấy còn ở trên đặt tên color online tăng lên này chứ còn ai thua ca ở tên thì nhạc cây này cây thua ca thì sao tăng dạng Facebook rồi gọi TV càng tôi phải chụp bón tin như trời hai mươi tiết ra bên anh cũng tốt là mấy đồng việc tiếp sàng ba tha Amazon comment ca subscribe tăng được ở Instagram Facebook với cả Twitter trên là chỉ số son này thì em phải chụp bón là chẳng ai thưa oi ở trên chỗ chỉ sợ ra ở chỗ ở trong đây mà sợ 20 tiết tôi cấp ra thì ba cáp chỉ phải chăm này tha thua ca ở subscribe có thua ca này đang tái ở tân bà nên ca subscribe color ở Amazon này thua ca ở đo thì ba cam một hai đi chiều thì ba cam ta chỉ chuông ăn cái khoai với cò bị trong tầm ai thường lấy xin tiền tầm ai để sao như là tiền chuông á nơi tinh tầm ai có hay con hết show chân mà ra ba chục ngàn chân của tao mới biết nhưng lâu người ta hỏi là lơ cái online thì anh nghĩ hai chị ở cao rong và ở online thì muối đây chỉ nói bao con đó con thua cao dụ khó và lơ vẽ ta để xem ta mình giờ ở lên từ kho là như chỉ kho và cọt ban đây tha sau con đến start từ cọt nhà thua ca anh cái đó tập trong ban chừng này đang được thái con ăn thua ca tinh kho lên bàn 20 tiết từ ra của con bong rạch nam thải ban đây tha rồi con bà con thua ca subscribe bong rạch trang thái nô lớn kho thằng ngon nắng con ăn lơ ban thằng ngon ta mà vô đo khai để ban từng ngọc bong rạch đằng từng tái với con tên mùi muối con ai khai con tên không muối con mơ ban từ muối năng nghề được tái muối đó con mơ ban là hồn hai từ con mới tiết từ ca subscribe ta mình ai cùng ở đức thiên đái như được đi còn nên ca subscribe ta mình ai cũng hay còn nên thua ca ở không từ cây này 20 tiết từ ta khi để em mà cái thi thiệt đây ai nói nha ở con subscribe thì còn phương chân ấy còn ai thua ca subscribe được thái hay thua cả này nó còn ai được tôi ban phải từng anh thì nông càng thi đi đại qua con đó ở chặt núi ha trong trong bên này hai không thiệt hai chặt cũng phải bên tết từ được nghe đá con vừa bon cam dẹp đi trái còn mang xe khác đầy tên thì em để dân ta chỉ bón với em thì đá còn hai bạn ăn còn nghiệp cái bên xe hai ở em hai một đài cũng là chớ ở rồi con nhóm ở ấy nhưng xong đào ở trên trong cái tòa
ពីគុណសម្បត្តិហើយនិងគុណវិបត្តិរបស់ online business ចំពោះគុណសម្បត្តិទី1ហ្នឹងគឺ global reach គឺមានន័យថាពេលដែលយើងលក់ពេលដែលយើងធ្វើ online business ហ្នឹងគឺនរណាគេក៏អាចទិញផលិតផលរបស់យើងបានដែរដូចជាឥឡូវហ្នឹងយើងកំពុងរៀនក៏ដោយយើងនៅណាក៏ដោយក៏យើងអាចនៅតែទិញផលិតផលតាម online បានដែរហើយមួយទៀតហ្នឹងគឺ lower operational cost អាហ្នឹងគឺមានន័យថាគឺវាចំណាយតិចព្រោះអីនៅពេលដែលយើងដំណើរការ online business ហ្នឹងគឺយើងអត់ត្រូវការកន្លែងដើម្បីយើងអត់មានត្រូវការហាងឬក៏អីមួយដើម្បីបើកនៅ business យើងទេយើងគ្រាន់តែមាននៅ website ឬក៏ platform ណាមួយដែលយើងអាចពឹងផ្អែកបានគឺយើងអាចលក់ផលិតផលរបស់យើងបានដែរហើយចំពោះគុណសម្បត្តិបន្ទាប់ហ្នឹងគឺ flexible working hour មានន័យថាគឺពេលណាដែលយើងធ្វើការបង្កើតនៅ online business ហ្នឹងគឺយើងអាចធ្វើការនៅពេលណាក៏បានដែរគឺយើងអត់អាចថាយើងកំណត់ថាចូលធ្វើការម៉ោង8ឬក៏ចេញម៉ោង5បានទេគឺគេមកទិញពេលណាក៏យើងអាចលក់បានដែរហើយមួយទៀតគឺ scalability ហ្នឹងមានន័យថាគឺនៅពេលដែលយើងធ្វើ online business យើងអាចពង្រីកនៅអាជីវកម្មរបស់យើងបានភ្លាមដោយអត់ចាំបាច់ថានៅពេលណាដែលយើងលក់ផលិតផលផ្ទាល់អញ្ចឹងបើសិនជាយើងចង់ពង្រីកអាជីវកម្មយើងឧទាហរណ៍ថាយើងអាចត្រូវធ្វើការទិញនៅហាងថ្មីឬក៏បើកសាខាថ្មីជាដើមប៉ុន្តែ online business គឺវាអាចពង្រីកអាជីវកម្មយើងបានភ្លាមតែម្ដងហើយចំពោះបន្ទាប់ហ្នឹងគឺ data driven decision ដោយសារ online business គឺនៅពេលណាដែលអតិថិជនមកទិញនៅផលិតផលរបស់យើងគឺវាបានកត់ត្រានៅសកម្មភាពទាំងអស់ហើយវាសកម្មភាពដែលវាបានកត់ត្រាហ្នឹងហើយដើម្បីជួយឲ្យយើងសម្រេចចិត្តបានល្អហើយចំណុចបន្ទាប់ហ្នឹងគឺជា disadvantage គឺជាគុណវិបត្តិគុណវិបត្តិទី1ហ្នឹងគឺ high competition មានន័យថា online business ហ្នឹងគឺវាអាចងាយស្រួលនៅក្នុងការបង្កើតងាយស្រួលនៅក្នុងការធ្វើដូច្នេះក៏មានគូប្រកួតប្រជែងច្រើនដែរដូចជាសពថ្ងៃគឺការលក់ online ហ្នឹងអ្នកនរបានឃើញថាមានមនុស្សជាច្រើននៅក្នុងមានមនុស្សច្រើនលក់ online ហើយយើងក៏មិនប្រកាសថាមួយណាពិតមួយណាខ្លាំងខ្លាយដែរហើយមួយទៀតហ្នឹងគឺ dependency on technology មានន័យថាការលក់ online ហ្នឹងគឺយើងពឹងផ្អែកទាំងស្រុងទៅលើ technology ដូចជា internet ឬក៏ platform ជាដើមឬក៏ website បើសិនជា website មួយនោះឬក៏ internet អ្នកនរមានបញ្ហានោះការលក់របស់អ្នកនរក៏មានបញ្ហាទៅតាមនឹងដែរហើយចំពោះគុណវិបត្តិបន្ទាប់នោះគឺ cyber security risk មានន័យថាការលក់ online គឺពឹងផ្អែកដោយយើងបានដឹងថាគឺវាពឹងផ្អែកទាំងស្រុងទៅលើ internet ហើយនិង website ឬក៏platform ផ្សេងៗជាដើមហើយវាក៏ជាបញ្ហាដ៏សំខាន់មួយដែរពីព្រោះថាទិន្នន័យរបស់យើងទាំងអស់គឺបានរក្សាទុកនៅលើ online ហើយយើងក៏អាចប្រឈមមុខទៅនឹង hacker ជាដើមហើយចំពោះចំណុចបន្ទាប់ហ្នឹង lack of personal customer interaction អាហ្នឹងមានន័យថានៅពេលដែលយើងលក់online ឬក៏យើងconduct online business ហ្នឹងគឺយើងអាចបានជួបជាមួយនឹងអតិថិជនយើងផ្ទាល់ទេអតិថិជនយើងបានកម្មងទៅតាម website ឬក៏ platform យើងអញ្ចឹងទៅគឺវាអាចប៉ះពាល់ទៅដល់ការជឿទុកចិត្តរបស់អតិថិជនយើងដែរពីព្រោះអីយើងអត់បានទៅលក់ផ្ទាល់មួយគាត់ទេគឺគាត់បានតាក់ទងយើងទៅតាម platform ប៉ុណ្ណោះហើយបន្តមួយទៀតហ្នឹងគឺ shipping ហើយ logistic challenge មានន័យថាគឺការលក់តាមរយៈ online ហ្នឹងគឺវាមានផលវិបាកមួយដែរគឺពាក់ព័ន្ធនឹងការដឹកជញ្ជូនពីព្រោះអីការដឹកជញ្ជូនពេលខ្លះគឺវាអត់អាចដូចទៅនឹងយើងទៅទិញផ្ទាល់ហើយយើងបានផលិតផលមកផ្ទាល់ភ្លាមនោះទេពេលដែលយើងកំងទិញហើយគឺយើងត្រូវការមានការដឹកជញ្ជូនយកទៅឲ្យអតិថិជនហើយផលវិបាករបស់វាអាចប្រើរយៈពេលយូរដើម្បីបានផលិតផលហើយមួយទៀតគឺអាចមានបញ្ហានៅក្នុងអំឡុងពេលដឹកជញ្ជូនផងដែរហើយចំណុចរបស់ខ្ញុំអស់ដំណឹងហើយចំណុចបន្តឲ្យប្រភេទរបស់ខ្ញុំឡើងពីប្រចាំមកទៅអាជីវកម្ម online គឺជាមធ្យោបាយដ៏មានប្រយោជន៍និងមានឥទ្ធិពលផុតទៅក្នុងការចាប់ផ្ដើមអាជីវកម្មនិងការពង្រីកអាជីវកម្ម